안녕하세요. 호기심 세상입니다. 오늘은 코골이에 대해서 알아볼까 하는데요. 코골이는 밤에 자면서 나는 소리로 주변 사람들에게 불편을 끼치는 경우가 많은데요. 코골이 때문에 이혼하는 경우도 있다고 합니다. 저도 자면서 저의 코 고는 소리에 깜짝 놀라 깬 적이 있는데요. 코골이는 그 원인에 따라 다양한 치료 방법이 있으니 걱정 안 하셔도 됩니다. 그럼 코골이의 원인과 대처 방법에 대해 같이 알아볼까요? 코골이의 원인. 코골이의 원인은 다양한데요. 가장 대표적인 원인은 수면 무호흡증입니다. 많이 들어보셨죠? 수면 무호흡증은 자는 동안 일시적으로 호흡이 중단되는 증상으로 이때 호흡이 중단되면서 나는 코골이 소리입니다. 턱이 비정상적으로 작거나 목이 짧고 굵은 사람에게서 증상이 나타날 수 있으며 목젖이 유독 큰 사람도 증상이 나타날 수 있답니다. 그 이외에 비염도 원인이 될 수 있으며 평소에 코를 골지 않는 사람도 매우 피곤하거나 과음을 하면 코를 골 수 있습니다. 코골이는 여성보다 남성에게 더 흔하게 나타나며 나이가 많아지면서 증가하는 경향이 있습니다. 여성의 경우에는 폐경기 후에 많이 증가를 하게 되며 또한 비만인 경우 정상 체중에 비해 3배 정도 코를 많이 골고 흡연자가 비흡연자보다 수면 무호흡증이 3배 더 많다고 합니다. 단순히 코만 골 수도 있지만 수면 중 공기의 흐름이 막히는 폐쇄성 수면 무호흡 증후군을 동반하는 경우가 많은데요. 이럴 경우 숨을 쉴 때 기도가 완전히 막히며 그 시간이 길어지거나 반복적으로 일어나게 되면 반복성 폐쇄성 무호흡 증상을 겪게 된답니다. 숨이 막혔다가 열렸다 자면서 계속 수없이 반복하게 되는데요. 이러한 현상이 반복이 되면 깊게 잠을 들지 못합니다. 저도 여러 번 깬 적이 많았는데 다음 날이면 피곤함이 더 느껴지고 집중이 잘 안 되곤 했습니다. 심한 코골이는 우울증과 불안함도 생길 수 있으며 성충동 감소, 발기부전, 이산화탄소 축적으로 심한 두통이 발생할 수도 있습니다. 더 나아가 수면 무호흡증은 부정맥, 고혈압, 화열성 심장질환, 폐질환 등의 심폐질환 등을 악화시키거나 유발할 수도 있다고 하니 조심해야겠죠? 코골이 고치는 법은 원인을 피하는 게 하나의 방법일 수 있습니다. 코골이나 수면 무호흡증은 똑바로 누워있을 때 많이 나타난다고 하는데요. 그렇기 때문에 잠을 잘 때 자세는 옆으로 눕고 머리는 높인 자세로 자는 게 도움이 된답니다. 그리고 잠자리에 들기 전에 음주는 피하는 게 좋겠습니다. 다음으로는 체중 감량인데요. 비만이거나 과체중이면 반드시 체중 감량을 해야 합니다. 비만인 사람은 10%만 체중을 감량해도 코골이 증상이 많이 호전될 수 있는데요. 코골이 수술을 받아도 체중 감량을 안 하면 성공률이 낮아지기 때문에 체중 감량은 필수라고 할 수 있습니다. 또한 적당한 운동을 꾸준히 해야 하며 금주, 금연과 식이요법을 통해 규칙적인 생활을 해야 합니다. 특히 음주는 피해야 합니다. 이 외에도 코골이 베개, 코골이 방지 기구 등이 시중에 많이 나와 있으니 나에게 맞는 기구를 활용해 보는 것도 도움이 될 수 있습니다. 그러나 기구보다 더 중요한 것은 역시 생활 습관을 먼저 바꿔보는 것이겠죠? 여러 가지 시도를 해봐도 증상이 나아지지 않거나 심해지는 경우에는 반드시 병원을 찾아 진료를 받아야 합니다. 오늘은 코골이에 대해 알아봤는데요. 오늘 영상 도움이 되셨나요? 채널에 방문하시면 유익한 영상들이 많이 준비되어 있습니다. 구독과 좋아요는 영상을 만드는 데 큰 힘이 됩니다. 시청해주셔서 감사합니다.